Q. 이 노래의 노래는? 이거 한 번 보라고 해서 봤는데 나는 그거 보자고, 어? 너무 좋은 거야 아, 웃어 웃은 거야? 웃어요 그런 것도 다 하나하나 그렇게 표현하고 싶었어 이렇게도 멋있을 것 같은데? 뭔가 이렇게 너무 많이 보이지는 안해? 여기서 보면 안해 독특하게 표현하고 싶긴 했었어 이 노래 자체가 Q. 이 노래는? Q. 이 노래는? Q. 이 춤이 재밌다라고 느꼈으면 좋겠다 Q. 딱 맞는 옷을 입혀주면? Q. old song miteinander? Q. 작용하면서 오히려 좀 많이 배우는 Q. 그녀는? Q. 를 자었던 Venice 사랑의 의미 없는 희생